สวัสดีครับ เอฟซี มื้อนี้ผมมาติดตามหวยจากพระอาจารย์วัดป่าเมืองเก่า ที่เพิ่นให้ออกไป 94 นั่นล่ะ เสียดายก็ยังว่า เดี๋ยวมาติดตามนำพระอาจารย์เบิ่ง สิมาจั่งใดอีกงวดนี้ สิคือเก่าคือหลังอีกบ่ มาฮอดพระอาจารย์แล้ว เอฟซีเอ้ย คาโล กราบคุณครูบาอาจารย์ สาธุครูบาอาจารย์ เป็นจั่งใดน้องวดนี้ นิมิตดีไปเนาะ ไอ้นั่นได้พอเลย มันนิมิตจั่งเลย เป็นตามีแนวทางได้ไปฝากญาติโยมในวันนี้ งวดนี้ ตั้งที่แรกๆ นี่ พอได้ไปเป็นแนวทางไว้เบิ่ง โอ้ย ไปทั่วทีปทั่วแดน มื้อวานนี่ก็ไปธุระอยู่เลย บ่ได้ไปทำคลิปทำเอ่ย กำลังอันนี้เนาะ น่าเสียดายเนาะพระอาจารย์เนาะ เออ ไปเข้าเลขสูตรเพิ่นเด้บัดนี้ เออ ไปเข้าเลขสูตรติ เออ เข้าเลขสูตร เข้าเลขสูตรนี่แหละ เลขนิมิตบ่เข้า ไปเข้าเลขสูตร แม่น ครับ เลขสูตรกับนี่มันก็เลขสูตรมันก็ 248 48 ตรงๆ เลขสูตร ครับ สูตรมีสี่ตัวคือกัน สูตรมีสี่ตัว เลขอันนี้ อันนี้ก็ 09 49 89 09 49 89 นี่ เฮ็ดล็อกไว้นั่น เฮ็ดล็อกไว้มันก็มีเลข 48 ครับ เออ ล็อกของมัน ล็อกของมัน มันก็สิเป็นเพิ่มไปอีกหลายตัวอีก อ๋อ เอา 48 ย้อนลงมา 49 46 มันนี่ อันนี้ครับ งวดวางที่แล้วเขาก็เอาตันนิมิตไปเนาะ นิมิตไป เออ งวดนี้เอาเลขสูตรไปก่อนก็ได้ เอาเลขสูตรออกให้ญาติโยมเบิ่งก่อนก็ได้ แล้วก็ของยังมาตามโค้งสุดท้ายก็ของเป็นนิมิต เออ ซั่นก็ได้ เออ เอาจั่งซั่นล่ะเนาะ บัดนี้เนาะ เออ เลขสูตรไปก็ได้ เอาเลขสูตรไป จั่งซั่นก็ได้ ใส่มา โยมมันเขียนให้แต่สมัยปี 40 พุ้น โอ้ ตั้งแต่พุ้นละติ เออ เขียนมาก็เขียนใหม่ ว่าเบิ่งเลขสูตร ว่าเลขสูตรเข้า ปีก่อนนี่เข้าตลอดเด้อเลขสูตรเนี่ย เออ เออ มันสิเป็นนำปีมัน ปีนี้ปีใหม่มาก็เข้าโลดเลขสูตร ครับ ถ้ามันเข้ามันสิเข้าตลอดเลย เลขสูตร เลขสูตรมันก็ เลขสูตรก็ 93 เลขสูตร 93 04 26 15 เลขสูตรพอ วางหันน่ะ งวดนี้ละสี่ตัว สูตรเพิ่นหนึ่งว่าเป็นตัวนี้ 93 04 26 15 เลขสูตรสี่ตัว มีสี่ตัวนะ วันที่ 16 เนาะ งวดนี้เนาะ แม่น 16 กพ. 69 นี่ก็ บัดนี้ก็นิมนต์ให้เฮ็ดเองแล้ว ผมก็บ่คงจะสิเขียนแล้ว เออ ก็ตามอันนี้ของหลวงตาเลยแหล้ว หลวงตาเฮ็ดได้จั่งใดก็ว่าจั่งซั่นแหล้ว พอได้เป็นแนวทางของเอฟซีเขา สูตร เลขสูตร ครับ คอยเบิ่งเอาเด้อ เอฟซีเอ้ย บัดนี้ ตัว ของหลวงตาธรรมดา ตั้งแต่ก่อนก็ขึ้นชื่อลือซาว่านี่ล่ะ จุดนี่ล่ะ เทิงคำนวณเทิงเลขนิมิตนั่นล่ะ ก็เบิ่งว่างวด นิมิตกับเลข งวดที่ผ่านมาว่าห่างกับพัน เพิ่นนิมิตได้อิหยังล่ะ 49 เอ้ย 94 เนาะ 09 09 49 49 89 89 เออ 09 49 89 ออก 26 มันก็ โอ้ย ออก 2648 29 ออก 29 นั่นแหละ เออ 29 มันก็เลยก็พลาดไป 09 ก็ถือว่า 49 เลข 49 เป็น ครับ เลข 49 เป็น 48 ครับ 93 ศูนย์สี่ ศูนย์ 93 04 โอ้ เลขติดศูนย์อีกติ พระอาจารย์งวดนี้ เลขสูตรเด้ตัวนี้ เออ สูตรมันหนึ่งก็ว่าเข้าสูตร งวดว่าหันศูนย์หายเนาะ งวดนี้ศูนย์ต้องมาแท้เนาะ ยามันถ้ามันมา มันก็เข้ามาดิ ครับ 5 26 เพราะเลขสูตรมีสี่ตัว โอ้ มีสี่ตัวนี่แหละติ สูตรมีสี่ตัว เลขสูตรมันก็มี 93 26 04 15 เออ แม่น พระอาจารย์มั่นใจตัวไหนเนี่ยครับ 15 15 แม่น ถ้าซั่นก็วิ่งเด้ ให้เขาวิ่งตัวไหน วิ่งหนึ่งกับห้านี่นะ วิ่งหนึ่งกับห้าติ ว่าเด็ก ถ้าวิ่งให้วิ่งหนึ่งกับห้าแม่นบ่ เพราะว่ามันไปตามกำลังวันมัน อ๋อ วิ่งนี่ วิ่งหนึ่งกับห้าเนาะ วิ่ง เลขสูตรตัวนี้มันเคยออก เลขสูตรตัวนี้มันเคยออก 15 อ๋อ วิ่งหนึ่งกับห้า ห้า มันออกมาก็ เออ ตัวนี้วิ่ง ออกมาออกตรงๆเลย เลขตัวนี้มันทำมันออกมามันออก 15 โลด โอ้ ถ้ามันอันนี้เป็นจังซี่เลยว่าซั่นเถาะครับ แม่น เลขสูตรนี่มันสิบ่กลับเลย ครับ ถ้าซั่นมั่นใจเลข 15 น้อยเนาะ เออ มันมาเลขสูตรมันมา เลขออกวันจันทร์เนาะ ครับผม เออ นั่นล่ะ วันจันทร์น่ะ 15 กัน ตั้งแต่ปีใหม่มาเนี่ย เข้าตลอดมาเลยแม่นบ่เนี่ยครับพระอาจารย์ ก็เลขสูตรนี่ เนี่ยเลขสูตรคือเข้าเนี่ย ครับ วันที่เบิ่งนั่น วันนี้ว่าเบิ่งเลขสูตร มันตรงกับเลขสูตร เลขนิมิตนั่น มันตรงกัน มันเลยเข้าเลขสูตร มันเบิ่งเลขสูตร มันเป็นเลข 48 เออ มาเจ้าของพันนิมิตได้เรื่องควายเรื่องงัว เออ มันก็เลยพัน มันปอก ที่พอปอก มันปอก มันหางควายน่ะ เออ ควายสองตัว เออ เออ ควายสองตัว แต่ว่าปอกตัวหนึ่งมันอยู่อันหางควายตัวผู้น่ะ ปอกหนึ่งได้ไปถอดเอาปอกมันอยู่หางกันน่ะ เออ ถ้าตีเอาน้ำนี่มันก็ออก เออ บ่ตีเอาแต่เลขควาย ถ้าตีเอาน้ำปอกน้ำหยังมันก็ถืกเด้ เออ มันตีบ่เป็น เนาะ ตีเอาน้ำปอกอะนะ เออ ปอกอันนี้จริงมันก็เป็นอันนี้เนาะ เอาสองตัวโลด ควายก็สองตัวอยู่แล้ว เออ มันละควายปอกมันก็เป็นแปด เท่าที่ตีไป บ่เอาปานนั้นเลขกันนะ เออ ปอกแปดเนาะ ปอกแปดเนาะ เออ ตีง่ายๆเนาะ ว่าเลขตัว เฮามันบ่ตีเนาะ บ่ตีแล้ว เอาเลขตรงๆเลย จะตีมันหลายตัว มันก็จะเป็น 48 49 ครับ เออ ก็ยัน ปอกนี่มันก็ติด 89 แม่นบ่ล่ะ เออ เออ สติมันก็ยังว่าปอด 89 อยู่ ถ้า 84 ถ้าเด่นสามตัวก็บอกจับในสามตัวนี่ใส่ ก็ยังบอกเอาสามตัวนี่ใส่เป็นเลขสามตัวของมันน่ะ จะได้แบบ เออ เขียนไม่คือ ครับ เอาไปเอาหลักสี่ก็ได้ 489 เออ 0 ไอ้ 409 ทุกทีแล้วเลขพวกนึงมันเลขปอกอะ ไอ้ควายน่ะ เขาสิเอาเลขหลักมันใส่ในนี่นะ บ่แม่นว่านิมิตบ่แม่นเด้ แม่นเติบเด้ แต่ว่าเฮาหังตีบ่ได้เนาะ เฮาตีบ่เอา ควาย บ่เป็น ก็สองตัว ครับ ควายก็สองตัว ควายมันก็นำเก้าอยู่แล้ว เออ มันติดแต่เก้า บัดนี้ควายเห็นว่า ครับ เก้าสามตัวพุ่น 09 49 89 เออ เลขควายมันเป็นเก้าอยู่แล้ว ควายนั่นแหละ ครับ ควายก็สองตัวนั่น เออ เออ บัดสองก็ถิ่มไปเลย ควายสองตัว บ่ถิ่มไปเลย เอาควายตัวเดียวนะ บัดสองเก้าพันบ่เอา บ่เอา เออ แม่นได้ทั้งบุญทั้งลางหน่อยเนาะ ควายตรงๆเลยนะ ครับ โอ้ย เก้าไปเลยนะ อันนี้ก็เอาเลขสูตร เสียดายแท้ว่า เสียดายเลข เสียดาย เสียดายเนาะ มันเคยเข้าเลขสูตร เอาเลขสูตรไปคำนวณมัน ครับ คำนวณได้ว่าตัวนี้แหละ เลขสูตรวันจันทร์ งวดนี้ก็ยังดีว่าได้ไปเป็นแนวทางเนาะ เลขสูตรเนาะ ได้คำนวณเนาะ มันเป็นเลขสูตร มันก็ละค่อยมาใหม่ ครับ เพราะว่ามันจ่อ เกิดค่า มันน่ะ มันสิ ถ้ามัน 4 ค่ำ 5 ค่ำ มันแม่นเนี่ย สิมาสิถืกวันพอดี แม่นบ่ เออ เพราะว่าแม่นนิมิตก็มันก็บ่เป็น เพราะนี่มันเป็น 2 ค่ำ 3 ค่ำมานี่มันบ่ได้ มันแม่นอยู่ 4 ค่ำนี่มันสิฝันได้ 4 ค่ำ เริ่ม 4 เริ่ม 5 นี่แหละ 4 ค่ำกับ 7 ค่ำ 8 ค่ำ 9 ค่ำ 10 ค่ำนี่มาเลย มันเป็นซั่นเอง 6 ค่ำนี่ก็บ่ได้ 5 ค่ำก็บ่ได้ มันต้อง 7 ค่ำ 8 ค่ำ 9 ค่ำ 10 ค่ำขึ้นไป เออ เพราะฉะนั้นก็เลข 1 ค่ำก็บ่ได้ 2 ค่ำ 3 ค่ำบ่ได้ ได้ 4 ค่ำเด้ ครับ 5 ค่ำยังบ่ได้อีก 6 ค่ำ จังซั่น ต้องมาไปตามนี้ มันก็ฝันดีอยู่ มันบ่เป็นเลขนะ ฝันอยู่มันบ่เป็นเลข ครับ มันเป็นเลขฝันแบบนี่มีถอดหัวออกนะ หัวนี่ ถ่ายรูปแล้วก็ถอดหัว หัวนี่ลอยออกไปเด้ เออ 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 เดี๋ยวสิมาเบิ่งถ่ายรูปมันเป็นดังนี่มีไปเด้อ หัว เออ เออ หัวถอดออกไป ครับ ลอยไป ลอยไปเทิงหัวนะครับ เอาถ่ายคลิปเจ้าของไว้เนาะ เออ ที่เป็นจังซั่นนี่ ดังลงไปแล้วถ่ายคลิปไว้ ครับ ได้เบิ่งดูดีๆ แล้ว เป็นขนาดในนิมิตเพิ่นยังได้ถอดวิญญาณออกได้ ถอดออกจากร่างได้ แต่ว่าเรื่องโชคเรื่องลาภก็ มันก็เป็นการเสี่ยงดวงเสี่ยงทาย ให้พิจารณา เอฟซี ญาติโยมทางไกลแหล้ว เพิ่นเอาหินมาเทให้ สั่งหินสั่งหยัง หินครกหินหยังมาเทให้เพิ่น เออ นั่งไปนั่งไป โทรศัพท์มันอยู่ใกล้ๆ เลยถ่ายออกไป ลางเทื่อเกิดปาฏิหาริย์โดยบ่ฮู้ตัวเด้เนาะ เป็นพระห่มผ้าเหลืองนะ คือบ่ได้มีผ้าห่มผ้าเหลือง มันใส่แต่ผ้าอังสะ ใส่สองภาค เอาไป มันจะขับรถกัน น้องจะไปที่แยกว่าเป็นสะพานมาลงข้างหน้านี่นะ ครับ โรงพยาบาลที่ ครับ เพิ่นก็เป็นคนขับนั่นล่ะ ขับรถให้ สะพานจะมื้อใดจั่งสิสูงซั่นน่ะ บ่มีเลยซั่นน่ะ มันเป็นของมันเอง มาก็บ่ทันได้เบิ่งฉากทางพู้นจักเทื่อ มันเป็นป่าเป็นดงไป ลงไปเลิกปานใด พู้นน่ะ ทั้งหมดมันเป็นโนนพอ โอ้ เป็นหน้าผาทั้งหมด ทางพู้นน่ะ เออ มันเป็น 400 ไร่เมืองนี่ ครับ ไปหลงทางน่ะ ออกไปป่าไปดง โยมขนาดโยมมาอยู่นี่แท้ไปก็ยังหลงกัน ไปออกบ้านยางไปหลง ไปจีบบ้านยางก็ยังไปถึงบ้านยางยังหลงบ้านยางอยู่ ครับ แล้วมันหลง มันหลง แล้วมันดงใหญ่เติบตัวนี้เนาะ เออ 400 ไร่ นั่นเพิ่นว่า 400 ไร่ ถามเพิ่นแต่มื้อมาอยู่ใหม่ๆ เพิ่นกำนันสงฆ์ อ๋อ ตั้งแต่ช่วงสมัยกำนันสงฆ์อยู่ แม่น ถามน้องว่าที่นี่มีจักไร่ เพิ่นก็ถ่ายทำมี 400 กว่าไร่ 404 ไร่ นี่จักไร่ ประมาณ 400 ไร่ เพิ่นมาเอา 400 ไร่ ยากเนาะสิเบิ่ง นี่แล้วบรรยากาศเขาท่า พยามันดี อยู่ในป่าในดงซี้แหละ เงียบเหงาดี ก็บ่ได้วุ่นวายสิ่งใด มันก็บ่ได้วุ่นวายอิหยัง สวดมนต์ภาวนาก็ จำศีลภาวนาก็ ได้เพิ่นมาปฏิบัติธรรม ได้จิต ได้จิตดี มาอยากปฏิบัติก็เมืองนี่น่ะ ครับ อยู่ก็อยาก เมืองมักก็มักสังเวช บ่มักสันโดษก็ปฏิเวทดี ปฏิยัติ ครับผม อยู่แบบนี้น่ะ บัดเกิดผลเกิดนั่นก็ต้องเห็นสงบนะฮะ คนเขามาพ้อหม่องดีๆ อยู่ก็บ่ทำกันก็มี ครับ อยู่กับธรรมะ ช่วงนี้บ่มีญาติโยมมารักษาตนรักษาตัวแนวบ่นี่ ยามมันเป็นค่อยมาพอยามมื้อวานก็มาอยู่ขาหัก ยามป่วยมาก็มาอยู่ วานมาจากกรุงเทพฯ ขาหักหั้นนะ รถมอไซค์ตำรถใหญ่ เดี๋ยวจะเป็นโอกาสมันดอกมื้อนี้ ครับ ของมื้อนี้ก็แล้วแต่โอกาสแต่ว่า ถ้าเพิ่นเดือดร้อนก็มาอยู่ เดี๋ยวบ้านเขตบ้านเฮานี่มาจากบ้านทั้งห้วยพุ่นละมา เขตทั้งพุ่นละมากันครับ เป็นมา อ๋อ กำนันก็เคยมา กำนันทั้งห้วย ครับ ขาหักนี่ ขาหักนี่นี่แหละ พวกพระถือไก่ก็ว่าจะทางพุ่นมาทางอรัญแหน่ จอมพระแหน่ เพิ่นเล่นของกันแล้วมันถือไก่ คุ้มพาน่ะ ปล่อยมันนอนอยู่ศาลาน่ะ ว่าท่านถอดให้มัน จักเห็นพวกพระมันเล่นของกันเลย นั่นล่ะมัน มื้อหลังค่อยปล่อยก็ค่อยถอดออกให้นะ โดยมากมันสิเป็นจังซั่นล่ะ กราบมาไปถอดของให้แล้ว แล้วจะเล่นของกันอีกวันนี้ ปล่อยแล้วบ่รู้จักถอดจักเฮ็ดกัน แล้วก็เล่นเลียนของไป สิ่งพระพุทธเจ้าเพิ่นมาบอก ไปเล่นพวกสิ่งมันบ่เป็นประโยชน์ เล่นบ่ตายน่ะ ดีตัวเนาะ ถอดให้แล้วก็เซาเล่นมื้อนี้ เซาเล่นของเล่นใส่กันมันบ่ดีดอก ครับ เป็นบาปเป็นกรรมนี่แหละ สอนไปบอกไป ใส่อีกทีนี้บ่เฮ็ด บ่เฮ็ดให้เด้อ ครับ ปล่อยถิ่มเลย บอกไปเลย มืดแล้ว นี่แล้ว ศาสนา มาเรื่อยก็พอมันตัวสารทิศ แต่ถ้าเขามาเขาเปลี่ยนบ้านเรา บ้านเราก็มา บ้านเรามา บ้านเรามา ครับ พร้อมกันกับบ้านนั่น ถ้าหากันล่ะ บ้านเราเขาสิไปเทศน์ไป พวกไปนอกไปนาก็ต้องมานี่ล่ะ ไปประเทศทางยากขึ้นไปบ่ได้ก็ต้องมานี่ล่ะ ครับ ได้ไปกันเบิดอยู่ มันก็ตามบุญกรรมของเขานั่นล่ะ คือกับปากเขาว่าไปได้ก็ไปได้ ไปบ่ได้คือไปบ่ได้นะ อยากไปหาลูกหาเมีย อยากไปนี่ อยากไปหาผัว ผัวไปเกาหลีโดนแล้ว ไปอยู่หลายสิบปีแล้ว ไปบ่ได้ อยากไปหา มันผู้ใดไป ก็เลยเฮ็ดให้มัน อยากไปแท้ๆ ก็เลยเฮ็ดให้มัน ไปมันก็ 15 คนก็มีนี่ล่ะ ไปได้ผู้เดียว ครับ ที่มันเฮ็ดนำเนี่ย เพราะว่าให้มันผ่านไปนะ บ่ให้เห็น จังไอ้พวก ไว้ ตม.นี่ เพราะว่านี่ถ่ายคลิปไว้ นั่ง ตอนนั่งอยู่ มันนั่งอยู่หัวลอยไปพุ้น เนี่ย มันเป็นแท้เด้ ของมันเป็นนิมิตไป เป็นนี่ไปนะ ครับ ถ่ายไปนะ นิมิต นั่นคือ นั่นก็เป็นพระ นั่นก็เป็นถ่ายห่มพระ แต่ว่าหัวนี่มันสิเป็นพวกเทพ พวกนั่นไปอีกภาพหนึ่งอะ มันเป็นจั่งซั้น มันก็แปลกอยู่ เป็นของมันเอง ครับ โอ้ มันก็เป็นจั่งซี้ล่ะเนาะ นั่นล่ะ มันเป็นนั่นแหละ รูปนั่นล่ะ ถ่ายออกไป นั่งไป เห็น ไปถ่ายเนี่ย มันเป็นอย่างนั้นล่ะ มันบ่มีหัวนั่น มีแต่ นั่นน่ะ มันลอยไป คือมีสายฟ้าลงมาพุ้น ลอยจับออกไป ไปลอยขึ้นไปพุ้น น้ำสายขาวๆ นั่นน่ะ โอ้ นั่นล่ะ เป็นจั่งซั้น มันก็เป็นรูปพระนั่งอยู่ ครับ เป็นรูปพระนั่ง แต่หัวนี่มันสิว่าเป็นหัว มันบ่ได้นุ่งผ้านะ มันเป็นในตัว คือกับพระพวกมาหานี่ล่ะ พระปัญญาเพิ่นสิมาทำบุญทั้งวัดนี่ล่ะ มื้อ 6 ค่ำ เพิ่นสิมาทำบุญ 15 ค่ำ ศาลาใหญ่เจ้าคณะตำบลพาเพิ่นมาล่ะ พระมากันห้าหกองค์ โยมเป็น 50 พุ้นนี่ ครับ เขาก็นั่งอยู่พุ้นหลังเก่าพุ้นล่ะ เจ้าสิเว้าก็ได้ ครับ พ่อแม่ครูบาอาจารย์มา พาไปหลบอยู่ไสเนาะ ไปหลบอยู่ไส คือบ่มาต้อนรับ เอาตาผู้บ่เหมือนดอก กูนั่งอยู่นี่ ตื่นกันหมดเลย พอบัดนี้ เออ โยม 40 50 ก็พานั่น เออ เอาตากูนั่งอยู่นี่ สูตาบ่เห็นเด้ มันได้ตื่นน่ะนะ เออ นี่ พวกซุมพาน่ะ เอานั่งอยู่นี่ล่ะ มันสิไปไสด้วยเนี่ย พวกมันตาบอดเองอะเนาะ ไม่มา ได้กูแล้วงั้นล่ะ โยม มื้อนี้ก็รู้อยู่ โยมอยู่ ตากมื้อนี้น่ะ แล้วมันเป็นจั่งซั้นล่ะ ถ่ายไว้เบิ่งนั่นล่ะ เนาะ เข้าท่า จัง มันอาจจะเป็นไปได้เด้อเนาะ เออ มันก็เป็นไปนี่แหละ ครับ มันก็เป็นไป สิ่งที่บ่เคยเห็น ฮู้เคยเห็นก็เห็นเป็นไปทั่ว คือสะพานนั่นแหละ คือ ครับ สะพานน่ะ ที่จากสะพานหนองตะไคร้ไปลงหน้าโรงพยาบาลสะพานสูงนั่น ไปเห็นไก่เดี๋ยวลงไป แต่นั้นเห็นแต่วัด ครับ เออ เห็นวัดหงส์วัดหยัง เดี๋ยวลงไปทางล่างพุ้น ครับ รถก็แล่นทางล่างเต็มอยู่ มันเป็นของมันเองนี่ มันเป็น โอ้ย รถแล่นขึ้นมาเลข 47 แต่ 48 แท้ๆ โอ้ บ่ได้ถาม นึกว่าโยมมาเฮ็ดอันขึ้นมา คนใดสิถามเพิ่นเด้ ว่าเลขรถเพิ่นน่ะนะ ถ้ามันถามก็ตรงเลย ออกเลย โอ้ย 33 มัน 48 เดี๋ยวถ้า 48 กับ 49 มันก็ใส่เลย 33 ตรงกันพอดี เออ ถ้าของผมมัน 3348 เนาะ นั่นน่ะ มันตรงเลย เขาจนว่า โอ้ย หมาขี่รถพะนะ โอ้ย มันบ่แม่นเด้อ ว่าซั่นดอก แต่มันบ่ฝัน ว่าซั่นดอก บอกโยมอยู่ อันไปเฮ็ดห้องน้ำนี่ คือทั้งสามงวด ทั้งเลขลาว เลขไทย ออกสุดท้ายก็มาซื้อถังมาให้ใส่ห้องน้ำผู้หลานบอก เออ ผู้เฮ็ดห้องน้ำนี่แหละ แต่ว่าผู้เฮ็ดนี่อยู่ชลบุรีพุ้น ครับ รับจ้างอยู่บ้านเชียงเท้านี่ เขาส่งเงินมาให้ก็เลยให้เขามาเฮ็ดให้ จ้างเลย จ้างช่างมาเลย โอ้ เขาจ้างช่างมาเลย แม่น ช่างมาเหมาเลย สิเหมาเท่าใดเลย พอ ว่าบ่จำเป็นต้อง บ่รับเงิน บ่รับนี่ เออ มาเฮ็ดเอาเลยเนาะ เออ มารับเงินไว้ มาเฮ็ดเอาโลด แล้วโยมมาเฮ็ดเอา มาทำเอาโลดนะ จ้างช่างมาเหมาโลด โอ้ ขอให้มันเข้าเนี่ยนะเนาะ จักงวดเนาะ พอมีทุนทรัพย์มาเฮ็ดอันนั้นอันนี้ให้ในจักอย่าง อันนี้ก็เกาหลีพุ้นละ มาเฮ็ดมุงหลังคาให้ ทางก็แม่นเกา อิสราเอลบ่ โอ้ นี่ทางเทขึ้นมานี่ แม่น อิสราเอลบ่ นี่ไฟฟ้า สายไฟนี่ โอ้ ทางนี่มัน อบต. อบต. ให้มันเป็น อบต. ซั่นนี่ มันลง อบต. ในบ้านนี่น่ะ มันคิดนี่น่ะ มันแข่งกับเขา ให้มันเป็น อบต. ให้มันได้นะ มันได้แล้ว ไม่ทางแล้ว มันก็ลาออก ลาออกก็ไปนอกต่อ เออ เออ ให้มันเฮ็ดจั่งซั่น ลาออกแล้วไปนอกแล้ว ว่าอยู่โดนให้มัน เขา อบต. พอได้เฮ็ดทางให้คือ ลาออกก่อนไปอิสราเอลต่อจั่งซี้ล่ะพ่อ ครับ เหมือนกัน บ่ต้องเฮ็ดดอก อบต. ว่าได้ประโยชน์หยังดอก ไปงานอยู่เมืองนอกพุ้นแล้ว มันจั่งได้ 6-7 หมื่น พอได้ใช้เนาะ ต่อเงินเดือน 9,000 เงินสิพอใช้อยู่ซั่นดอก ลาออกเลย บอกว่าลาออกเดี๋ยวสิไปอิสราเอลต่อซั่น มันก็ไปได้ ลูกศิษย์นี่ล่ะ คนบ้านนี่ล่ะ เข้าท่าเนาะ อันนี้ล่ะ มีแต่แนวทางตัวนี้ล่ะ เลขสูตร เลขมื้อนี้น่ะ แม่ดำมันเขียนให้ตั้งสมัยพุ้น ปี 40 มันก็ เพิ่นเฮ็ดงานในกองสลาก แม่ดำเนาะ เสียชีวิตไปแล้วล่ะ เพิ่นเฮ็ดไว้ให้ แม่น แล้วให้ไล่เอาตามปีเลย เพิ่นเป็นเลขสามตัวกับเลขสูตรตัวนี้ล่ะ ครับ เป็นเลขสองตัว ก็เป็นสามตัวนะ ถ้าได้สองตัว สิมีหลักสามตัวใส่จั่งซี้นะ ครับ มันสิบ่ขาดของเพิ่นน่ะ มันมีเลขสามตัว มีห้าตัวนะ ของเพิ่นน่ะ สิบ่ขาดของเพิ่น ครับ เขียนมาขิงไว้ตั้งปี 40 พุ้น ไม่ได้เคยดีนำนะ กับสมัย อันนี้เพิ่นคำนวณไว้ตายตัวเลย คำนวณไว้ก็ใส่มาตั้งปี 40 มาสูตรนี่ ครับ ก็ได้หลายปีแล้ว มันมี 10 ปีแล้วบ่ แต่ว่าเข้าตลอด เนี่ย ก็ปีมันเข้า มันก็เข้าตลอดเลย ปีบ่เข้าก็บ่เข้า พอเป็นนำปีมัน อ๋อ นำเข้ามันก็เข้า นี่ก็หัวตะเข้านี่ มันต้องมาเบิ่งนี่ มันเข้าปีเก่านี่ งวดก่อนนั่น จะเข้าบ่เข้าบ่ได้เบิ่ง เออ แต่ว่างวดนี้ เออ เพราะว่ามันเป็นเลขสองนะ เออ ว่า โอ้ เข้าตัวนี้ติ เออ เข้าบ่ได้ถูก ถ้ามันเข้ามันก็ต้องเข้าตลอดเนาะ แม่นบ่ แม่น เข้า มันก็เข้า มันบ่ออกแถวล่าง มันออกแถวบนน่ะ ถ้ามันเข้า ครับ ถ้าบ่เข้าบนก็เข้าล่าง แถวบนน่ะ มันก็เป็นเลข 93 กับ 04 นั่น ครับ 26 กับ 15 ถ้ามันบ่ออกบนก็ออกล่างจั่งซี้ ครับผม มันออกล่างเลข 48 ออกตรงๆ นะ 48 ครับ สูตรมันสิบ่ได้กลับเลขสูตร ออกตรงๆ แล้วถ้าเบิ่งว่า ไปฝันเบิ่งมัน ให้ ถ้ามันนิมิต ถ้าลูกฝันนิมิต ถ้ามันตรงกับตัวนี้ ถ้ามัน ถ้าตรงกับตัวนี้ก็แสดงว่าแม่นแน่เนาะ ผ่านได้ ผ่านได้เลยเนาะ มันสิผ่านได้ ถ้ามันมาตรงกัน ถ้านิมิต ครับ มา มันต้องมีเลขม้วนนี่ล่ะ ครับ บ่มีหน่อยก็ต้องมีหลาย ต้องมีหมู่นี้ติดนะ ครับ เอฟซีเบิ่งดูบัดนี้ เลขนี่ เลขสูตรของเพิ่นนี่ สูตรประจำไว้เลยนี่ เพิ่นเขียนให้นี่ พอได้ไปเป็นแนวทางนี่ เดี๋ยวของจังถ้าเอานิมิตมาตื่มกันอีก มาตามอีกเทื่อหลังเนาะ แม่นบ่ เออ ในช่วงนี้เพิ่นก็บ่ทันได้นิมิตปานใด เพิ่นก็เลยให้เลขสูตรไปก่อนนี่ พอได้ไปเป็นแนวทาง ให้พิจารณาเอา ก็งาม งามเด้อเนาะหลวงตาเนาะ มาตรงๆ นะแม่นี่แม่ สวยมากๆ เลยนี่ครับ เออ มันมาก็มา มาตรงๆ เลยล่ะ ผมว่าถ้ามานี่มาตรงเลยแม่นบ่นี่ เปี้ยเลยล่ะนี่ ตรงนี่มันเคยออกที่ผางตรงอะ พอลางอะ เออ นั่นแหละ เลขสูตรที่ให้ไปจากได้ลงถอยลงไปนั่นน่ะ มันออกปีใดที่ผางตรงน่ะ ครับ มันออกเลขสูตรแล้วก็เลขเนี่ยออกที่ผาเลย โอ้ งวดนี้บ่แม่นมันสิมา 15 คักๆ ซะติคันนี้ ปีนี้มันบ่ทันออกที่ผา มันออกไป บ่ทันออก 48 เออ เนี่ยมันยังอยู่ปีเนี่ย มันต้องออกของมัน แต่มันเขียนล็อกตัวสูตรที่มันขึ้นมา มันออกงวดนี้มาเนี่ย ครับ ลงไปในสูตรตัวนี้ มันสิ ครับ ตรงบ่ มันได้จนคำนวณมันเป็นที่ผ่านน่ะ โอ้ ตัวเลขงวดมื้อหนึ่งได้ออกไปน่ะ ไปมันเฮ็ดสูตรได้ ครับผม แล้วเอามาเฮ็ดสูตร มันจังสิได้ ครับผม พิจารณามันก่อน ครับผม ใกล้มื้อ ข้าสั่งก็ ลูกหลานก็สิได้อำลาพาจากตัว ได้รบกวนหลวงตาโดนั่นล่ะ ก็สิได้ไปทางอื่น ทางบ้านอีก ได้แวะเข้าบ้านเข้าเมืองก่อน คือกันนั่นล่ะ เรื่องของจังซี่เนาะ แม่นบ่ มันก็มีหลุด มีเข้า มีออก ให้เอฟซีเพิ่นพิจารณาเอาเอง มานี่ก็ท้ายสุดนี่ก็ขอให้เอฟซีจงมีโชคมีหมานนำเลขสูตรของหลวงตาเด้อ ครับ ลืมเป็นกำลังใจกดไลค์กดแชร์ไว้ ติดตามไว้ สวัสดีครับ ดีกัน